މިވަގުތު ތިބޭފުޅުންނާ ހަމަޔަށް މި ބައްދަލުކޮށްލީ ސަރުކާރުން މާލެ ސަރަހައްދުގަ މި އިމާރާތްކުރާ ޕާކިން ބިލްޑިންތަކުގެ ތެރެއިން ފުރަތަމަ ބިލްޑިންގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ޕާކިން ބިލްޑިންއަކީ މި ހުޅުމާލޭގަ މި ތަރައްޤީކުރާ ހަތް ޕާކިން ބިލްޑިންގތަކުގެ ތެރެއިން ފުރަތަމަ ބިލްޑިންގްކަން ހަމަ ފާހަގަކޮށްލަންޖެހޭ. އެގޮތުން މިއަދު މި ޕާކިން ބިލްޑިންގެ ބިންގާ އެޅިގެން ދާނެ. ހަމަ އެ ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގެނެސްދޭނަން. ދެން މި ރަސްމިއްޔާތަށް ހަމަ ދައުލަތުގެ އެކިއެކި ވުޒާރާތަކުގެ ވަޒީރުން ވަޑައިގެން އެބަ ތިއްބެވި. ދެން ޕާކިން މައްސަލަޔަކީ މި މާލެ ސަރަހައްދަށް ދިމާވެފަވާ މި ވަރަށް ބޮޑު މައްސަލައެއް. އަދި ޕާކިން މައްސަލަ ހައްލުކުރުމަށްޓަކާ ހަމަ ސަރުކާރުން މިދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. ދެން ހުޅުމާލޭގަ މި އިތުރުވާ އާބާދީއާ އެކީގަ ހަމަ ހުޅުމާލެއަށް ވަރަށް ބޮޑަށް ވެސް މި ޕާކިންގެ މި ދަތިކަން މިވަނީ މި ދިމާވެފަ. މިއާ އެކީގަ ހަމަ ހުޅުމާލޭގަ މި ދިމާވެފަވާ ޕާކިންގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ހަމަ ސަރުކާރުން މިވަނީ ހުޅުމާލޭގަ ހަތް ޕާކިން ބިލްޑިން އެޅުމަށް ހަމަޖެހިފަ. އެގޮތުން މިއަދު ބިންގާ އެޅިގެން މިދަނީ މީގެ ތެރެއިން ފުރަތަމަ ޕާކިން ބިލްޑިންގެކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. މި ޕާކިން ބިލްޑިން މި އިމާރާތް ކުރަނީ މި ބެޗް ކޮންސްޓްރަކްޝަންގެ ފަރާތުން. ދެން މި ޕާކިން ބިލްޑިންއަށް ބަލާލާއިރުގަ ހަމަ މި ބިލްޑިން ވެގެން ދާނީ މި ވަރަށް ގިނަ އަދަދެއްގެ އުޅަނދުތަކަށް ޕާކު ކުރެވޭނެ ޖާގަ ތަނަވަސް ވެގެން ދާނެ ބިލްޑިންއަކަށް. އެގޮތުން ދެ ފުރޮޅުލީ އުޅަނދާ އަދި މީގެ އިތުރުން ހަތަރު ފުރޮޅުލީ އުޅަނދުތައް ވެސް ހަމަ މި ޕާކިން ބިލްޑިންގަ ޕާކު ކުރެވޭނެ ޖާގަތައް މިވަނީ މި ތަނަވަސް ކޮށްދީފަ. ދެން މިއަދުގެ މި ރަސްމިއްޔާތު ކުރިއަށް ދާނެ ގޮތަށް ބަލާލާއިރުގަ މި ރަސްމިއްޔާތުގަ ކުރިންވެސް އަޅު މި ފާހަގަކުރިހެން މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މީގެ އިތުރުން މި ރަސްމިއްޔާތުގަ ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު މުޙައްމަދު އަމީން ވާހަކަފުޅު ދެއްކެވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި މީގެ އިތުރުން ބެޗް ކޮންސްޓްރަކްޝަންގެ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ސައީދުގެ ވާހަކަ ދެއްކެވުން ވެސް މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދާނެ. މި ރަސްމިއްޔާތަށް ހަމަ މި ދައުލަތުގެ ވަރަށް ގިނަ ވަޒީރުން ވަޑައިން އެބަ ތިއްބެވި. އަދި އެކިއެކި މި އިދާރާތަކާ، ކުންފުނިތަކާ، މުއައްސަސާތަކުގެ އިސްވެރިން ބައިވެރިވެވަޑައިގެން ތިބިކަން ފާހަގަކޮށްލަން ޖެހޭ. މި ރަސްމިއްޔާތު ފެށިގެން ދާނީ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ. މިހާރު މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ރަސްމިއްޔާތު ކުރިއަށްދާ ސަރަހައްދަށް ވަޑައިގަންނަވާފަ. ހަމަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނެ. މި ޕާކިން ބިލްޑިންއަށް އަޅުމެން ބަލާލާއިރުގަ މި ޕާކިން ބިލްޑިންއަކީ މި ހަތަރު ފުރޮޅުލީ 2600އަށްވުރެ ގިނަ އުޅަނދު އަދި މި ދެ ފުރޮޅުލީ 1000 ޖާގަ ހަމަ ލިބޭ ޕާކިން ބިލްޑިންއެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މި ރަސްމިއްޔާތަށް މިވަގުތު މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގަންނަވާފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނެ. އަދި މި ރަސްމިއްޔާތުގަ ހަމަ ދައުލަތުގެ ވަރަށް ގިނަ ވުޒާރާތަކުގެ ވަޒީރުން އެބަ ބައިވެރިވަޑައިގަންނަވާ. މި ޕާކިން ބިލްޑިންއަކީ މި ހުޅުމާލޭގަ މި ގާއިމްކުރާ ހަތް ޕާކިން ބިލްޑިންތަކުގެ ތެރެއިން ފުރަތަމަ ޕާކިން ބިލްޑިން. ދެން މި ޕާކިން ބިލްޑިންގަ ހަމަ ދެ ފުރޮޅުލީ އަދި ހަތަރު ފުރޮޅުލީ ގިނަ އުޅަނދުތަކަކަށް ޕާކުކުރެވޭނެ ޖާގަތައް ފަހިވެގެންދާނެ. މީ މި ސަރުކާރުން މާލެ ސަރަހައްދަށް މި ދިމާވެފަވާ ޕާކިންގެ މައްސަލަ ހައްލުކުރެއްވުމަށްޓަކާ މި މާލެ ސަރަހައްދުގަ މި ގާއިމްކުރާ ޕާކިން ބިލްޑިންތަކުގެ ތެރެއިން އެއް ބިލްޑިން. މިއަދު އެޅިގެން މިދަނީ ހުޅުމާލޭގަ މި އިމާރާތްކުރާ ހަތް ޕާކިން ބިލްޑިންތަކުގެ ތެރެއިން ފުރަތަމަ ޕާކިން ބިލްޑިންގެ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ يرفع إبراهيم القواعد من البيت، القواعد من البيت وإسماعيل ربنا تقبل منا، ربنا تقبل منا إنك أنت السميع العليم. ربنا واجعلنا مسلمين لك ومن ذريتنا، ومن ذريتنا أمة مسلمة لك، أمة مسلمة لك وأرنا مناسكنا، وأرنا مناسكنا وتب علينا، إنك أنت التواب الرحيم. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން މުޙައްމަދު އަމީން، ދައުލަތުގެ އެހެނިހެން އިއްޒަތްތެރި ވަޒީރުން، ހާޒިރުވެ ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ހެނދުނަކަށް އެދެން. މިއަދުގެ މި ހާއްސަ ރަސްމިއްޔާތަށް ތި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، މިއަދު އަޅުމެން މި ތައާރަފް ކުރަނީ ބެޗް ކޮންސްޓްރަކްޝަންގެ ފަރާތުން ހުޅުމާލޭ ފޭސް އެކެއްގަ ތަރައްގީކުރާ މަލްޓި ސްޓޯރީ ޕާކިން އިމާރާތް އެންއެކްސްޓީ ބައި ބެޗް. 13 ބުރީގެ މި އިމާރާތަކީ 800 ވުރެ ގިނަ ހަތަރު ފުރޮޅުލީ އުޅަނދާ، 500 ވުރެ ގިނަ ސައިކަލުގެ ޖާގަ ލިބިގެންދާނެ ތަނެއް. އަދި މިތަން ފަރުމާކޮށްފަ ވަނީ ޓްރެފިކަށް ލުއިފަސޭހަ ވާނެ ގޮތަށް ހީލިކްސް ރޭމްޕެއް އެކުލަވާލައިގެން. މި މަޝްރޫއަކީ މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަންއާ ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އެޗްޑީސީ، ގުޅިގެން ބެޗް ކޮންސްޓްރަކްޝަންގެ އިސް ނެގުމުގެ ދަށުން ކުރިޔަށް ގެންދާ މަޝްރޫއެއް. ދެން ހަފްލާ ފައްޓަވާ ދެއްވުމަށް ވާހަކަފުޅު ދެއްކެވުމަށް އަޅު ވަރަށް އަދަބުވެރިކަމާއެކީ ބެޗް ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް މުޙައްމަދު ސައީދަށް ވަރަށް އަދަބުވެރިކަމާއެކީ ސްޓޭޖަށް ދައުވަތު އަރުވަން. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މި ޙަފްލާ ޝަރަފްވެރި މެހްމާން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް ސިވިލް އޭވިއޭޝަން މުޙައްމަދު އަމީން، ވަޑައިގެން ތިއްބެވި ވަޒީރުން، އެޗްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ، އެކިއެކި މުއައްސަސާގެ އިސް ބޭފުޅުން، އަދި މި ޙަފްލާއަށް ޙާޟިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން، ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން އަދި ބެޗް ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް ގުޅިގެން މި ފަށާ ޕާކިން ބިލްޑިން މަޝްރޫއަކީ މާލޭ ސަރަހައްދުގަ އެއްގަމު އުޅަނދުތައް ޕާކް ކުރުމަށް ދިމާވެފައިވާ ދަތިތަކަށް ދާއިމީ ހައްލެއް ހޯދައިދިނުމަށް މަގުފަހިވެގެންދާނެ މަޝްރޫއެއް. މި މަޝްރޫއުގެ މައިގަނޑު މަގްސަދަކީ ހަތަރު ފުރޮޅުލީ އަދި ދެ ފުރޮޅުލީ އުޅަނދުތައް ރައްކާތެރި މާހައުލެއްގައި ޕާކް ކުރެވޭނެ އިންތިޒާމް އާއްމުންނަށް ފަހިކޮށްދިނުން. އަމިއްލަ އުޅަނދުތަކަކީ އަގުބޮޑު މުދަލަކަށް ވީ ހިނދު، ރައްކާތެރިކަމާއެކު ބެލެހެއްޓޭނެ ފުރުސަތު އޮތުމަކީ ކޮންމެ ރައްޔިތަކުވެސް އެދޭނެ ކަމެއް. ނަމަވެސް، ޖާގައިގެ ދަތިކަމުން ގިނަ އުޅަނދުތަކެއް މަގުމަތީގައި ޕާކްކުރަން ޖެހުމުން، މަގުތައް ތޮއްޖެހި، ޕާކްކުރާނެ ޖާގަ ހޯދުމަކީ މިއަދު އާއްމުން އުފުލަން ޖެހިފައިވާ ވަރަށް ބޮޑު ތަކުލީފެއް. މި މަޝްރޫއުގެ ސަބަބުން މި މައްސަލައަށް ބޮޑު ލުޔެއް ލިބި، މާލެ ސަރަހައްދުގެ މަގުތަކަކީ ހިނގާ ބިނގާ އުޅުމަށާ ދަތުރުފަތުރު ކުރުމަށް ފަސޭހަ އަމާން ތަނަކަށް ވެގެންދާނެ. މާލެ ސަރަހައްދަށް ދިމާވެފައިވާ ޕާކިން މައްސަލަ ހައްލުކުރުމަކީ މި ސަރުކާރުގެ މުހިއްމު ސިޔާސަތަކަށް ވީ ހިނދު، މި އަމާޒަށް ވާސިލް ކުރުމަށް ސަރުކާރާއެކު މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އާދެ، މި ފުރުސަތުގައި ޕާކިން ބިލްޑިންގާ ގުޅޭގޮތުން ކޮންމެސް ވަރަކަށް މައުލޫމާތު ހިއްސާކޮށްލާނަން. މި ޕާކިން ބިލްޑިން ފަރުމާ ކުރެވިފައި ވަނީ ބޭސްމަންޓާއެކު ޖުމްލަ 13 ފަންގިފިލާ ހިމެނޭ ގޮތަށް. މުޅި އިމާރާތަކީ ކޮންކްރީޓް ސްޓްރަކްޗަރަކަށް ވާއިރު، އުޅަނދުތަކަށް އަރާ ފޭބުމަށްޓަކާ ރޭމްޕްތަކާ ވެހިކަލް އެލިވޭޓަރ ގާއިމް ކުރެވިފަ ހުންނާނެ. މި އިމާރާތުގައި 800އަށްވުރެ ގިނަ ހަތަރު ފުރޮޅުލީ ޕާކް ވެހިކަލާ، 500އަށްވުރެ ގިނަ ދެ ފުރޮޅުލީ ޕާކިން ޕާކް ކުރެވޭނެ ޖާގަ ގާއިމް ކުރެވިފައި ވާނެ. މި އިމާރާތުގެ ފަރުމާ ފުރިހަމަ ކުރުމަށްޓަކާ އާކިޓެކްޓުން ވަނީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ދިރާސާތަކެއް ކޮށްފަ. މިގޮތުން ބައިނަލްއަގުވާމީ މިންގަނޑުތަކާ ކުރިއަރާފައިވާ ގައުމުތަކުގަ ޕާކިން ބިލްޑިންގްތައް ބިނާކުރުމުގަ ގެންގުޅޭ ކޯޑުތައް މި އިމާރާތުގަ ފަރުމާ ކުރުމަށް ވަނީ އެކުލަވާލެވިފަ. ހާއްސަކޮށް އިމާރާތަށް އުޅަނދު ވަދެ ނުކުތުމާ، ވެހިކަލް ޕާކްކުރާ ޖާގަޔާ އިމާރާތުގެ ތެރޭގަ ޓްރެފިކް ފްލޯ އެކަށީގެންވާ ގޮތެއްގަ ދައުރުވާނެހެން ފަރުމާ ކުރުމަށް ވަރަށް ބޮޑު އިސްކަމެއް ދީފައިވާނެ. ޕާކިން ޔުނިޓްތަކުގެ އިތުރުން މި ބިލްޑިންގ ހާއްސަ ކޮމާޝަލް ސްޕޭސްތަކެއް ހިމެނޭނެ. އޭގެ ތެރޭގަ އުޅަނދުފަހަރަށް ބޭނުންވާ އެކިކަހަލަ ހިދުމަތްތަކާ، ވިޔަފާރި އައުޓްލެޓްތަކުގެ އިތުރުން ކުޅިވަރު ކުޅޭނެ ޖާގަ ހިމެނޭކަން ފާހަގަކޮށްލަން. އަދި ޒަމާނީ ވަސީލަތްތަކާއެކު ބައެއް ޔުނިޓްތަކުގަ އިލެކްޓްރިކް އުޅަނދުތައް ޗާޖު ކުރެވޭނެ އިންތިޒާމުވެސް ހަމަޖެހިގެންދާނެ. މިއީ ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރެވޭ ލައިފްސްޓައިލް ބިލްޑިންގަކަށް ވެގެންދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މާތް ﷲ ގެ އިރާދަފުޅާއެކު މި މަޝްރޫޢު ކާމިޔާބު ކަމާއެކު ނިންމާލެވި، މިއީ ރައްޔިތުންނަށް ފައިދާ ކުރަނިވި ފުރިހަމަ މަޝްރޫޢަކަށް ވާނެ ކަމަށް އުއްމީދު ކުރަން. މިފަދަ މަޝްރޫޢެއް ހިންގުމަށް ފުރުޞަތު ލިބުނީތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. އަދި އާންމު ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށްޓަކާ ހިންގޭ މިފަދަ މުހިއްމު މަޝްރޫޢުތަކުގަ ދިވެހި ކުންފުނިތަކަށް ބައިވެރިވުމުގެ ފުރުޞަތު ފަހިކޮށްދެއްވާފައިވާތީ، މިކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ދިވެހި ސަރުކާރަށް ބެޗް ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖްމަންޓާ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ފުރުޞަތުގަ މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން އަދި ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ ފަރާތުން ހުއްޓުމެއް ނެތި ދެއްވަމުން ދެއްވާ އެއްބާރުލުން ފާހަގަކޮށްލަން. ބެޗް ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑަށް ކާމިޔާބާއެކު މިހިސާބަށް ވާސިލް ވެވުނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވާގިފުޅާ ބަރަކާތުންނާ ވަރަށް ގިނަ ފަރާތްތަކުގެ އެހީތެރިކަމާއެކު. އެގޮތުން އަޅުގަނޑުގެ އާއިލާ މެންބަރުންނަށާ ހެޔޮއެދޭ ފަރާތްތަކަށް ހާއްސަ ޝުކުރެއް އަރިސްކުރަން. އަދި ބެޗް ކޮންސްޓްރަކްޝަނަށް އަބަދުވެސް އިތުބާރު ކުރަމުން ގެންދަވާ ލޮބުވެތި ކްލައިންޓުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި މަޝްރޫޢުގެ އާކިޓެކްޗަރަލް ޑިޒައިން ހެއްދެވި އެމް ސްޕޭސްގެ ޓީމަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މީގެ އިތުރުން ބެޗް ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑްގެ ގާބިލް ހީވާގި އެންމެހާ ސްޓާފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މާތް ﷲ ގެ ރަޙްމަތުން އަޅުގަނޑުމެންނަށް މި ލިބުނު ފުރުޞަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، އާންމު ރައްޔިތުންގެ ދިރިއުޅުމަށް އުފާ ފާގަތިކަން ގެނެވޭނެ ފަދަ ކާމިޔާބު ޕްރޮޖެކްޓަކަށް ހެދުމުގެ ޔަގީންކަން ދެން. މި ހަފްލާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަރަފްވެރިކޮށްދިނުމަކީ މި ކުންފުންޏަށް ލިބިގެންދިޔަ އިތުރު ޝަރަފެއްކަން ފާހަގަކޮށްލަން. އަޅުގަނޑު ވާހަކަ ނިންމާލާނީ ރާއްޖޭގެ ކޮންސްޓްރަކްޝަން ދާއިރާ އަދި މި ދާއިރާގެ ސަބަބުން އާންމުންނަށް އިތުރު ފައިދާއާއި ލާބަ ލިބިގެން ދިޔުމަށާ، ދިވެހި ސަރުކާރުން ރާއްޖޭގެ ތަރައްގީއަށް ކުރަމުން ގެންދަވާ މަސައްކަތްތަކުގަ އިތުރު ކާމިޔާބާ ހަރުދަނާ ކަން ލިބުމަށް އެދި ދުޢާ ކުރަމުން. މާތް ﷲ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ތައުފީގާ ބަރަކާތް މިންވަރު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އެމްޑީ ތިޔަ ދެއްވި ތަފްސީލީ ވާހަކަފުޅަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ދެން އޮތީ ނެކްސްޓް ބައި ބެޗް ގެ ތަސައްވުރާ ފަރުމާކުރުމަށް ރާވާފައިވާ ގޮތާ ބެހޭގޮތުން ތައްޔާރުކުރެވިފައިވާ ކުރު ވީޑިއޯއެއް ބައްލަވާލައްވާ. Hulumale is one of the fastest growing urban centers in the Maldives. As the population expands and vehicle numbers rise, the pressure on public space becomes impossible to ignore. The city needed a smart answer. Next by Bet Construction. The X is not just a, it is a system of entry and exit, controlled motion and order within complexity. The language of architecture was borrowed from nature, serration, skin, and flow. A building, like the body, is never truly static. It is a vessel, structured, layered, and alive with movement. The next standard of urban parking. Rising 30 meters across 13 levels, engineered from the ground up to solve the city's most urgent challenge, space. From the logic of circulation emerges the building's central elevation, the double helix, two ramp threads intertwined, one ascending anti-clockwise, one descending clockwise. With every single 360-degree rotation, the vehicle rises two full levels, two threads stacked, moving simultaneously without interference. Inbound and outbound traffic never cross, never meet head-on, facilitating seamless, uninterrupted flow from entry to spaces and back again, without passing through every floor in between. Car lift systems guide vehicles to position, while valet services eliminate the uncertainty of arrival, every square meter optimized, every movement intentional. Next features over 800 units for vehicles, with over 600 private parking units as well as public pay parking units, and more than 500 units for two-wheeled vehicles, with over 400 parking units as well as public pay parking units. The basement is dedicated to two-wheelers, public pay parking, storage, and utility services. Above, nine floors of car parking, each level precisely allocated. At street level, entrance lobbies, a control room, and nine commercial spaces across more than 2,700 square meters of retail and lifestyle floor area. The building's active public face and above, 1,404 square meters of open air terrace, a destination above the hustle and bustle of the city. At night, light from vehicles on the ramp projects outward at shifting angles, the building's animated by the very motion it was designed to carry. Designed for the future of urban mobility, Next is ready for what comes next. Two structures working as one, resolved into a single mark, transforming a traditionally utilitarian space into a seamless, technology-driven urban experience. Next is not just a car park, it's the next standard. އާދެ، ދެންމެ ތި ފެނިގެން ދިޔައީ ނެކްސްޓް ބިލްޑިން ފަރުމާކުރެވިގެން ދާނެ ގޮތް. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ ތި އެންމެހާ ބޭފުޅުން ވެސް އިންތިޒާރު ކުރަމުން އައި ވަގުތު. އެއީ ނެކްސްޓް ބައި ބެޗް ބިންގާ އެޅުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކީ މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން މުޙައްމަދު އަމީން އަރިހުން އެދެން. އާދެ، އެޖެންޑާގަ ދެން ކުރިއަށް އޮތީ މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން މުޙައްމަދު އަމީންގެ ވާހަކަފުޅު. އެހެންކަމުން މި ރަސްމިއްޔާތުގައި ބައިވެރިވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނާ މުޚާޠަބު ކުރެއްވުމަށް އަޅުގަނޑު މިނިސްޓަރ އަރިހުން އެދެން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން، އެކަލާނގެ ފޮނުއްވި މާތް ނަބިއްޔާ ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، އެޗްޑީސީގެ މެނޭޖިން ޑައިރެކްޓަރ ރިޓަޔާޑް ބްރިގޭޑިއަރ ޖެނެރަލް ޢަލީ ޒުހޭރު، ބެޗް ކޮންސްޓްރަކްޝަންގެ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ސަޢީދު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރާ ގާތުން މި ޙަފްލާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދަކީ އަނެއްކާވެސް މާލޭ ސަރަޙައްދުގެ ރައްޔިތުންނަށް އަދި ޚާއްޞަކޮށް ހުޅުމާލޭގެ ރައްޔިތުންނަށް ދިމާވެފައިވާ ޕާކިންގެ މައްސަލަތަކަށް ޙައްލު ހޯދުމަށް ޢަމަލީ މަސައްކަތް ފެށިގެން ދިޔަ ދުވަހެއް. މާލޭ ސަރަޙައްދުގެ މަގުތަކުގަ ވެހިކަލްތައް ގިނަވެ، ޕާކް ކުރެވޭނެ ސަރަޙައްދުތައް ނެތި، އަދި ވެހިކަލް ރަޖިސްޓްރީ ކުރުމަށް ގަރާޖު ނުލިބޭ ޙާލަތު ބަދަލުކުރުމަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާވަފާ ޕްލޭންގެ ދަށުން މިއަދު މި ފަށާ ޕާކިން ބިލްޑިންގ މަޝްރޫޢުގެ ދަށުން ހެޔޮ ބަދަލުތަކެއް އަންނާނެ. މިއަދު ބިންގާ އެޅި ޢަމަލީ މަސައްކަތް ފެށިގެން މިދިޔަ މަޝްރޫޢަކީ ޕްރައިވެޓް ސެކްޓަރ އިނީޝިއޭޓެޑް ޕްރޮޖެކްޓުގެ އުސޫލުން ބެޗް ކޮންސްޓްރަކްޝަނުން ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ވަރަށް ޒަމާނީ އަދި ޕާކިން އިމާރާތަކުން ލިބެންޖެހޭ ހުރިހާ ވަސީލަތްތަކެއް ހިމެނޭ ޕްރޮޖެކްޓެއް. މި އިމާރާތް ވަނީ 24 މަސްދުވަހުގެ ތެރޭގަ ނިންމުމަށް ޕްލޭން ކުރެވިފަ. ސަރުކާރުގެ މި މަޝްރޫޢުގެ ތެރޭގަ ހިމެނޭ އިތުރު ހަ ޕާކިން ބިލްޑިންގެ މަސައްކަތްވެސް ދިވެހި ހަ ކުންފުންޏެއްގެ ދަށުން ވަރަށް އަވަހަށް ފެށިގެންދާނެ. ސަރުކާރުގެ ޕްލޭނާ އެއްގޮތަށް ހުޅުމާލޭގަ ގާއިމްކުރާ ހަތް ޕާކިން ބިލްޑިންގުން ކަނޑައެޅިފައިވާ އުސޫލުގެ ތެރެއިން އާއްމު ހިދުމަތް ރާވާ ފަރާތްތަކަށާ އަދި ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ވަކި އިންސައްތައެއް ވާނީ ކަނޑައެޅިފަ. މިވަގުތު ސަރުކާރުން ޕްލޭންކޮށްފައިވާ ޕާކިން ބިލްޑިންގްތައް ނިމުމާއެކު، މާލޭގެ މަގުތައް އަމާންވެ، އަމާންކަން ލިބި، ވެހިކަލް ރަޖިސްޓްރީ ކުރުމަށް ދިމާވެފައިވާ މައްސަލަތަކަށް ވަރަށް ބޮޑު ހައްލެއް ލިބިގެންދާނެ. ހުޅުމާލޭގެ މާސްޓަރ ޕްލޭނާ އެއްގޮތަށް ޕްރައިވެޓް ސެކްޓަރ އިނީޝިއޭޓެޑް ޕްރޮޖެކްޓްގެ އުސޫލުން ހުޅުމާލޭ ފޭސް އެކެއްގަ ތިން ޕާކިން ބިލްޑިން އަދި ހުޅުމާލޭ ފޭސް ދޭއްގަ ހަތަރު ޕާކިން ބިލްޑިން އެޅުމަށް ވަނީ ނިންމާ މަސައްކަތް ފެށުމުގެ މަރުހަލާގަ. މިދެންނެވި ޕާކިން ބިލްޑިން ތަކުގަ ޕްރައިވެޓް އަދި ޕަބްލިކް ޕާކިންއަށް ޖާގަ ހިމެނިފައިވާނެ. މިގޮތުން ހަތަރު ފުރޮޅުލީ އުޅަނދުތަކަށް 2600 އަދި ދެ ފުރޮޅުލީ އުޅަނދުތަކަށް 1000 ޖާގަ ހިމެނިފައިވޭ. އާއްމު ރައްޔިތުންނަށް ދަތިވާ މިފަދަ ކަންކަން ހައްލުކޮށްދެއްވާ ރައްޔިތުންގެ ދިރިއުޅުމަށް ފަސޭހަ ކަންކަމަކީ ކޮބާތޯ ބައްލަވާ އަދި އެކަންކަން ހައްލުކޮށްދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކޮށްދެއްވާ މިންނަތް މަސައްކަތްޕުޅަށްޓަކާ ވަރަށް އިހުލާސްތެރިކަމާއެކީ މަނިކުފާނަށް ޝުކުރު ދަންނަވަން. މިއަދު މި މަސައްކަތް ފެށި މަޝްރޫޢު ކުރިއަށް ގެންދަވާ ބެޗް ކޮންސްޓްރަކްޝަނަކީ މިފަދަ މަސައްކަތް ކުރުމަށް ވަރަށް ގާބިލް ކުންފުންޏަކަށް ވުމާއެކު، ޒަމާނީ ފެންވަރަށް ޕްލޭން ކުރެވި ފަރުމާ ކުރެވިފައިވާ މި ޕާކިން ބިލްޑިން ކަނޑައެޅިފައިވާ މުއްދަތުގަ ނިންމަވާނެކަން އަޅުގަނޑު ޔަގީން ކުރަން. އަދި މި މަޝްރޫޢު ކުރިއަށް ގެންދިޔުމަށް އިސްނެންގެވޭތީ ބެޗް ކޮންސްޓްރަކްޝަންގެ މެނޭޖިން ޑައިރެކްޓަރ އަދި ބެޗް ކޮންސްޓްރަކްޝަންގެ ޓީމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިންމެވި ޕްލޭނާ އެއްގޮތަށް ހުރިހާ ޕާކިން ބިލްޑިންގ މަޝްރޫޢެއް ހުޅުމާލޭގައި ކުރިއަށް ގެންދިޔުމަށް އެޗްޑީސީއާ ޓްރާންސްޕޯޓް މިނިސްޓްރީ ގުޅިގެން ކުރި މަސައްކަތް ފާހަގަކޮށް، އެޗްޑީސީގެ ބޯޑުގެ ޗެއާމަން އާ މެނޭޖިން ޑައިރެކްޓަރ އާ މުވައްޒަފުން އަދި ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ މުވައްޒަފުންނަށް ވެސް ވަރަށް ބޮޑު ހާއްސަ ޝުކުރެއް ދަންނަވަން. ޕާކިން ބިލްޑިންތަކުގެ މަޝްރޫޢު ނިމުމުން މާލެ އަދި ހުޅުމާލޭގެ މަގުތަކަކީ ހިނގާ ބިނގާވެ އުޅޭ މީހުންނަށް ދުއްވާ ވެހިކަލްތަކަށް އަމާން، ފަހި، ރައްކާތެރި، ފަސޭހަ އަދި ތަރުތީބުވެފައިވާ މަގުތައް ކަމެއްކަމުގަ ވެގެންދާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ މި މަސައްކަތް ހަލުވިކަމާއެކު ކުރިއަށް ގޮސް، ރައްޔިތުން އެދޭފަދަ ފަސޭހަ ދިރިއުޅުމެއް ހޯއްދަވާ ދެއްވުމަށް ރައީސް ކުރައްވަމުން މިގެންދަވާ މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބު މިންވަރު ކުރެއްވުން. މާތް ﷲ އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި، އަދި ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ އިއްޒަތްތެރި ވަޒީރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން. ހުޅުމާލޭގަ ޕާކިން ތަނަވަސްކޮށްދިނުމަށް އަލަށް ބިނާކުރެވޭ ނެކްސްޓް ބައި ބެޗް ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ނިމުމުގެ ކުރިން ހަފްލާ އިންތިޒާމުކުރި ފަރާތުގެ ނަމުގަ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން މުޙައްމަދު އަމީން، ދައުލަތުގެ އެހެނިހެން ވަޒީރުން އަދި ހަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އަދަބުވެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އަދި ދިވެހިރާއްޖޭގެ ތަރައްގީއާ މުސްތަޤްބަލަށްޓަކާ ކުރިއަށް ގެންދާ މި މުހިއްމު މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ އުފަލުގަ މަރްޙަބާ ދަންނަވަން. ޕާކިންގެ ޖާގަ ބައްލަވާ ގަންނަވަން ބޭނުންފުޅުވާ ބޭފުޅުންނާ، ނެކްސްޓް ބައި ބެޗްއާ ބެހޭ އިތުރު މައުލޫމާތު ހޯއްދަވަން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް nxt.mv އަށް ޒިޔާރަތްކުރުއްވުމަށް ދައުވަތު އަރުވަން. ދެން އޮންނާނީ ދިވެހިރާއްޖޭގެ ގައުމީ ސަލާމުން ހަފްލާ ނިންމުން. ގައުމީ ސަލާމުގަ ބައިވެރިވަޑައިގެންދެއްވުމަށް ހުރިހާ ބޭފުޅުންގެ އަރިހުން އެދެން. އެންމެހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ހުޅުމާލޭގަ މި އިމާރާތްކުރާ ޕާކިން ބިލްޑިންތައް އެޅުމުގެ ރަސްމިއްޔާތުގެ ތެރެއިން މި އިމާރާތްކުރެވޭ ފުރަތަމަ ޕާކިން ބިލްޑިންގެ ބިންގާ އެޅުމާ އަދި އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން. މި ޕާކިން އިމާރާތް މި އިމާރާތްކުރަނީ އަމިއްލަ ކުންފުންޏެއް ކަމަށްވާ ނެކްސްޓް ބައި ބެޗްގެ ފަރާތުން. ދެން މި ޕާކިން ބިލްޑިންއަށް ބަލާލާ އިރުގަ މި ޕާކިން ބިލްޑިންއަކީ މި ހަތަރު ފުރޮޅުލީ އަދި ދެ ފުރޮޅުލީ އުޅަނދުތަކަށް ޕާކްކުރެވޭނެ ޖާގަ ފަހިވެގެންދާނެ ޕާކިން އިމާރާތެއް. އެގޮތުން މިތަން އިމާރާތް މި ކުރަނީ 13 ފަންގިފިލާޔަށް. މި ޒަމާނީ ފެންވަރަކަށް ގިނަ ހިދުމަތްތަކާ އެކީގަ އިމާރާތް ކުރެވިގެންދާ ޕާކިން އިމާރާތެއް ކަން ފާހަގަކޮށްލަން ޖެހޭ. އެގޮތުން މި ޕާކިން އިމާރާތް ނިންމުމަށްޓަކާ ދީފަ މިވަނީ 24 މަސް ދުވަހުގެ މުއްދަތެއް. މީ މާލެ ސަރަހައްދަށް މި ދިމާވެފަވާ ޕާކިން މައްސަލަ ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން މި ކުރަމުން ގެންދަވާ މަސައްކަތުގެ ދަށުން މި ހުޅުމާލޭގަ މި އިމާރާތް ކުރެވޭ ހަތް ޕާކިން އިމާރާތުގެ ތެރެއިން ފުރަތަމަ ޕާކިން އިމާރާތް. ދެން މި ޕާކިން އިމާރާތު އިމާރާތުގެ އިތުރުން ހަމަ ހުޅުމާލޭގަ މި އިމާރާތްކުރާ އިތުރު ހަ ޕާކިން އިމާރާތުގެ މަސައްކަތްވެސް ވަރަށް އަވަހަށް ފެށިގެންދާނެ ކަމަށް މި ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު މުޙައްމަދު އަމީން މިވަނީ ވިދާޅުވެފަ. އަދި މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނު މިހާރު މި ގެންދަވަނީ މި ޕާކިން އިމާރާތުގެ ކުރެހުމެއް ބައްލަވާލައްވަމުން. ދެން މި ރަސްމިއްޔާތުގަ ވާހަކަ ދައްކަވަމުން ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު މުޙައްމަދު އަމީން ވިދާޅުވެފަވާ ގޮތުގަ މި މަޝްރޫޢު ވެގެން ދާނީ މާލެ ސަރަހައްދަށް މި ދިމާވެފަވާ ޕާކިން މައްސަލައަށް ހައްލެއް ލިބިގެން ދާނެ ކަމެއް ކަމަށް. އެގޮތުން މި ޕާކިން ބިލްޑިންގެ ސަބަބުން މި ޕާކު ކުރުމުގަ މިހާރު މި ދިމާވެފަވާ މައްސަލަތަކަށް މި ހައްލެއް ލިބިގެން ދާނެ ކަމަށް ވަޒީރު މިވަނީ ވިދާޅުވެފަ. ދެން 24 މަސްދުވަސް ތެރޭގަ މި ޕާކިން ބިލްޑިންގެ އިމާރާތް ނިންމުމަށްޓަކާ ހަމަޖެހިފަވާ އިރުގަ މި އިތުރު ހަ ޕާކިން ބިލްޑިން ވެސް ވަރަށް އަވަހަށް ދިވެހި ހަ ކުންފުންޏަކާ ހަވާލު ކުރެވިގެން މަސައްކަތް ފެށިގެން ދާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. ދެން މި ހުޅުމާލޭގަ މި އިމާރާތްކުރާ ހަތް ޕާކިން ބިލްޑިންތަކުގެ ތެރެއިން ފޭސް އެކެއްގަ ތިން ޕާކިން ބިލްޑިން އިމާރާތްކުރުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި މީގެ އިތުރުން ހުޅުމާލެ ފޭސް ދޭއްގަ ހަތަރު ޕާކިން ބިލްޑިންއެއް އިމާރާތްކުރުމަށް މިވަނީ ހަމަޖެހިފަ. މިއަދު ބިންގާ އެޅި އަމަލީ މަސައްކަތް ފެށިގެން މިދިޔަ ޕާކިން ބިލްޑިންއަކީ ދިވެހި ކުންފުންޏެއް ކަމަށްވާ ނެކްސްޓް ބައި ބެޗްގެ ފަރާތުން އިމާރާތްކުރާ ޕާކިން ބިލްޑިންއެއް. މީ މިފަދަ ފުރަތަމަ ޕާކިން ބިލްޑިންކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. ދެން މި މާލެ ސަރަހައްދަށް މި ދިމާވެފަވާ ޕާކިންގެ މައްސަލަ މި ހައްލުކުރެވުމަށްޓަކާ ހަމަ ސަރުކާރުން މި އިމާރާތްކުރާ ޕާކިން ބިލްޑިންތަކުގެ މަސައްކަތް ހަމަ ފެށުމަށް ހަމަޖެހިފަވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ މިވަނީ މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހު ހެންވޭރުގެ ރައްޔިތުންނާ އެކުގަ މި ބޭއްވެވި ބައްދަލުވުމުގެ ތެރެއިން. އަދި މިހާރު މިވަނީ މީގެ ފުރަތަމަ ޕާކިން ބިލްޑިންގެ މަސައްކަތް ފެށިފަ. ދެން މި ޕާކިން ބިލްޑިންއަށް ބަލާލާ އިރުގަ ހަމަ މި ޕާކިން ބިލްޑިން އިމާރާތް މިކުރަނީ ބެޗް ކޮންސްޓްރަކްޝަންގެ ފަރާތުން. ދެން ބެޗް ކޮންސްޓްރަކްޝަންގެ މެނޭޖިން ޑިރެކްޓަރ ފާހަގަކުރެއްވި ގޮތުގަ ހަމަ މި ޕާކިން ބިލްޑިންއަކީ މި ބޭސްމެންޓާ އެކީގަ 13 ފަންގިފިލާއިން އިމާރާތް ކުރާ ތަނެއް. ދެން މި ތަން ނިމިގެން ދާ އިރުގަ މި ވެހިކަލްތަކަށް މި ބޭނުންވާ އެކި އެކި ހިދުމަތްތައް ލިބޭނެ އިންތިޒާމްތައް ހަމަ މި ޕާކިން ބިލްޑިންގަ ހަމަޖެހިގެން ދާނެ. އަދި މީގެ އިތުރުން ވެސް މި ތަން ވެގެން ދާނީ މި ވިޔަފާރި ކުރެވޭނެ ގޮތަށް ހަމަ ތަންތަން ތަރައްގީ ވެގެން ފިހާރަތަކާ މިފަދަ ތަންތަން ވެސް ހަމަ ތަރައްގީ ވެފަ ހުރި ވަރަށް ޒަމާނީ ގިނަ ހިދުމަތްތަކެއް ލިބިގެން ދާ ޕާކިން ބިލްޑިންއެއް ކަމަށް ހަމަ މިވަނީ ފާހަގަ ކުރައްވާފަ. ދެން މި ޕާކިން ބިލްޑިން އިމާރާތް މި ކުރަނީ ހުޅުމާލޭ މި އުރީދޫ އިމާރާތުގެ މި ފަހަތުގަކަން ފާހަގަކޮށްލަންޖެހޭ. ހަމަ މި ތަން ނިންމުމަށްޓަކާ ދީފަ މިވަނީ 24 މަސް ދުވަސް. ދެން 13 ފަންގިފިލާއިން އިމާރާތް ކުރާ މި ތަނަކީ ހަމަ ޒަމާނީ ގިނަ ހިދުމަތްތަކެއް ލިބިގެން ދާނެ ތަނެއްކަން ހަމަ މިވަނީ ފާހަގަކުރައްވާފަ. މި ހުޅުމާލޭގަ މި އިމާރާތްކުރާ ހަތް ޕާކިން އިމާރާތުގެ ތެރެއިން ފުރަތަމަ އިމާރާތް. ދެން މިއަދު މި ތަނުގެ ބިންގާ އެޅި ހަމަ އަމަލީ މަސައްކަތް މިވަނީ ފެށިފަ. މިއާ އެކީގަ ހަމަ މާލެ ސަރަހައްދަށް ހާއްސަކޮށް ހުޅުމާލޭގަ މި އިތުރުވަމުންދާ އާބާދީއަށް ހަމަ މި ބޭނުންވާ ޕާކިން ޖާގަތައް ތަނަވަސްވެގެން ދާނެ ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާ. މި އިމާރާތްކުރުމާ، މާފުކުރައްވާ، މި ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވުޒާރާ އެޗްޑީސީ ގުޅިގެން ހަމަ ކުރިއަށް ގެންދާ ހަމަ މަޝްރޫއެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. މި ޕާކިން ބިލްޑިންގ ހަމަ އަމިއްލަ ޕާކިން، ޕަބްލިކް ޕާކިން ބިލްޑިންތަކާ އަދި މީގެ އިތުރުން ވިޔަފާރި އުސޫލުން ދޫކުރާ ޕާކިން ސްލޮޓްތައް ވެސް ހުންނާނެ. މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިން މި ރަސްމިއްޔާތު ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބެލުންތެރިންނަށް ވެސް ވަރަށް އުފާވެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.